아, 배고프죠? 네, 진짜 배고프네요. 오늘 점심도 못 먹고, 빵과 과자로 이렇게 우리가 점심을 대신해야 될 것 같아요. 네. 야, 이게 뭡니까? 샌드위치네요. 네. 이야, 샌드위치. 이거는 슈크림빵. 안에 슈크림이 들어있죠. 이거는 처음 보는 빵인데, 소보로입니다. 소보로인데, 보니까 안에 달콤한 잼이 들어있는 특이한 소보로 빵인 것 같고, 이 마늘 바게트. 마늘 바게트는 나름대로 전통적인 과자죠. 네. 자, 오늘 그럼 뭘 먼저 먹어보느냐 하면요. 샌드위치. 그거요. 마늘 바게트. 마늘 바게트는 나중에 이 양념이에요, 양념. 양념. 빵을 먹으면서 네. 양념으로 먹는 거예요. 자, 오늘 그러면 상당히 무게감이 있어요. 이 샌드위치 빵은 한 3, 40년 전부터 나온 거죠. 이게 영양 성분이 약 한 237kcal이고요. 그리고 무게는 상당히 무겁습니다. 약 한 160g 정도의 무게를 유지하고 있고요. 가격은 비싸죠. 1100원 정도 하고 있는데, 근데 무게 대비 가격은 상당히 괜찮습니다. 그리고 딸기 슈크림빵은 동그란 데 안쪽에 잼이 들어가 있죠. 핑크빛 나는 분홍 색깔을 이렇게 비닐을 켰고요. 소보로는 바깥은 초코 향이 나게끔 초코 향을 바른 것 같아요. 이야, 맛있겠네요. 이 소보로 빵은 무게가 약 100, 무게가 얼마인지, 무게가 105g이고요. 이거는 95g. 딸기 슈크림 빵은 95g. 소보로는 105g. 마늘 바게트는 오늘 양념으로 먹을 건데, 무게가 쉽게 눈에 띄지 않습니다. 자세하게 봐야 될 것 같아요. 무게가 얼마인지. 무게를 보니까 108g이네요. 나름대로 1,000원대의 가격을 유지하고 있는 것 같아요. 예. 요즘에 과자 값이 상당히 비싼 것 같아요. 네. 그렇죠. 뭐부터 먹어볼래요? 샌드위치요? 샌드위치부터 한번 먹어봅시다. 네. 샌드위치부터 보통 뜯을 때 여기로 뜯으면 되겠죠. 이렇게 뜯어가지고 이렇게 뜯고 난 뒤에 다 뜯으면 안 돼요. 식빵. 향기가 너무 좋습니다. 야, 이 식빵의 향기는 영원합니다. 무식하게 쭉 뜯어가지고 먹는 게 아니고요. 항상 이렇게 조심스럽게 뜯어가지고 이런 식감을 느껴보세요. 이 약간 노릇노릇하게 구워져 있고요. 바깥은 약간 덜 익었고 이런 게 맛있는 거예요. 그렇죠. 이 하나, 둘, 셋, 네 개가 들어있죠. 네 개가 들어가 있고, 야, 안쪽에 뭐가 들어있죠. 와, 이거 보세요. 와, 예, 이 잼. 이게 정말 좀 많이 들어있는 것 같아요, 보니까. 근데 이 잼을 보니까 옛날에 우리가 먹었을 때의 잼보다는 양이 작아요. 제가 30년 전에 식빵 잼, 샌드위치를 많이 먹었는데, 그때는 이 잼이 밀크 잼이었고, 지금은 땅콩 샌드 잼이 많은 것 같아요. 야, 이 얼마나 이게 탐스럽습니까? 다소곳이 이렇게 빵에 붙어져 있죠. 하얀 색깔. 약간 땅콩의 향도 좀 납니다. 두께는 옛날보다 조금 얇아진 것 같아요. 이 하나의 두께가 옛날에는 이보다 더 두꺼웠다는 생각이 납니다. 야, 그리고 여기 보니까 자세하게 보시면 이게 이렇게 갈라져 있죠. 근데 이게는 갈라져 있지 않아요. 나름대로 빵 만드는 회사에서 신경을 쓴 것 같아요. 쭉 갈라지게끔 했는데 이게는 이렇게 밀착이 되어 있어서 떨어지지 않습니다. 나름대로 먹을 때의 안전성을 확보하기 위해서 이렇게 잘라놓지는 않았어요. 자, 하나 먹어봅시다. 자, 맛을 하나 봅시다. 자, 맛을 한번 보시고요. 야, 크기가 상당히 크죠? 그리고 안에 들어있는 잼,
해보세요. 안에 들은 잼. 네. 근데 잼이 두 군데에 나누어져서 발라져 있어요. 네네. 그쵸? 먼저 맛있게 먹는 방법 먼저 약간 이렇게 벌리고 난 다음에 혀로 먼저 마시고 네. 옛날에 우리 어렸을 때 이렇게 먹었죠. 이렇게 네, 먹고 달달한 맛을 이제 느끼면서 딱 이렇게 붙여가지고 다시 먹었어요. 맛있다. 이 쫀득쫀득한 샌드위치하고 달콤한 이 잼하고 어울리는 맛이 네. 아주 좋죠. 네. 이 샌드위치도 나름대로 충실해요. 쫀득쫀득한 맛을 유지하고 있는 것 같아요. 나름대로 이 잼하고 이 빵 샌드위치하고는 궁합이 맞아요. 궁합이 맞는 거예요. 샌드위치가 약간 더 안쪽은 하얗죠. 네. 바깥은 이렇게 노릇노릇하게 이렇게 구워져 있는데 안쪽은 하얗잖아요. 제 생각에는 안쪽을 살짝 구워주는 게 고소한 맛이 더 강해요. 그렇죠? 그리고 약간 튀겨주는 것도 괜찮고. 촉촉한 감을 좀 더 유지시키려면은 바깥에다가 마가린이나 약간 버터 같은 것을 발라주면은 더 촉촉하고 맛이 있겠죠. 샌드위치는 우리가 옛날에 여기다가 계란도 넣고 네네. 야채도 넣고 네. 토스트. 토스트 만들어 먹었잖아요. 네. 근데 저는 옛날에 이렇게 했어요. 샌드위치 안에 계란도 넣고 네. 야채도 넣고 고추장을 넣었어요. 고추장. 와. 이 고추장 한 숟가락 딱 떠서 쫙 발라가지고 딱 먹으면은 그 마가린하고 야채하고 이 샌드위치 빵하고 어울리는 맛이 고추장과 버무려져가지고 진짜 맛있어요. 진짜 해보세요. 와, 그건 안 해봤는데. 고추장의 맛과 이 샌드위치 맛은 궁합이 제일 잘 맞다고 이렇게 평을 하고 있어요, 사람들이. 그래요. 네. 잼이 하나 있죠. 잼이 이게 지금 빵과 빵 사이에 밀착성을 유지하면서 딱 이렇게 유지하고 있죠. 달다. 달콤한 맛이 혀 속을 착 감싸고 있죠. 잼이 많아요, 비교적. 그래서 네. 하얀 땅콩 잼이, 맛있네. 네, 맛있다. 이 잼과 빵이 이렇게 딱 버무려져가지고 입속에서 맴돌 때 땅콩 향도 살짝 나면서 달콤한 설탕 맛이 약간 나면서 그 맛을 이 샌드위치 빵이 감싸버려요. 네. 맛있네요. 이 빵이 옛날부터 우리나라에서는 구호 물자로 많이 왔죠. 예. 미국에서. 예. 야. 이 빵이 뱃속으로 들어가니까 약간 포만감이 느껴집니다. 샌드위치 땅콩 잼으로 만든
자, 그 다음에 빵을 먹고 난 뒤에 항상 입가심을 해줘야 돼요. 그래서 마늘 바게트. 이도 샌드위치에다가 살짝 튀겨서 마늘 가루를 살짝 덮어 놓은 거죠. 마늘 향이 강하게 나타날 겁니다. 마늘 국산 3.04% 함유. 사실 3%나 뭐 5%나 차이점은 없어요. 마늘이 들어있다는 상징적인 의미가 큰 거거든요. 자, 개봉하겠습니다. 조금 뜯어가지고요. 다 뜯으면 안 돼요. 조금 뜯어가지고 한번 맡아보세요. 와, 좋죠? 마늘. 마늘 향이 진짜 좋습니다. 보세요. 이야, 마늘 향이 버터와 잘 어울려가지고 이렇게 마늘 향이 진동을 하고 있습니다. 자, 맛을 한번 봅시다. 빵을 먹고 난 뒤에 항상 입가심을 해줘야 돼요. 우리가 아삭아삭하는 이 맛이 괜찮죠? 그러면서 이 버터와 마늘과 이 아삭거리는 아삭아삭하는 이 빵과의 어울림이 상당하게 분위기를 잘 연출하고 있어요. 이야, 이거 보세요. 이게 딱 한 입 크기에 들어가게끔 딱 만들어 놓은 거죠. 사운드도 좋네요. 씹힐 때의 사운드. 괜찮죠? 맛있다. 나름대로 이게 약간 채소도 약간 이렇게 팝니까? 파를 약간 이렇게 뿌려 놓았는데 사실은 이것은 별 의미가 없어요. 의미가 없고 단지 마늘 향이 강하게 나타나는 게 키포인트입니다. 두께도 상당히 두껍죠? 이 크기도 딱 한 손가락에 넣어가지고 입안에 넣기 좋게끔 이렇게 딱 만들어 놓은 것 같아요. 자, 그리고 한 개를 우리가 입에 넣었죠? 두 개를 동시에 넣어보세요. 한 개를 입속에 넣고 먹을 때의 맛하고 두 개를 입속에 넣고 먹을 때의 맛. 두 개를 입속에 넣고 먹을 때의 맛은 확연하게 차이가 납니다. 자, 두 개를 입에 넣고 좋아요. 음향 효과도 상당하게 증폭이 되죠. 그에 따라 그 향도 강하게 진동합니다. 그 향이 코 속을 타고 들어가면서 식감을 자극시키고 있죠. 맛있어요. 자, 이제 후식을 먹었으니까 우리가 항상 밥을 먹을 때 반찬하고 같이 먹잖아요. 그 여러분들도 빵을 먹을 때 항상 반찬하고 같이 먹듯이 이런 과자하고 같이 먹어야 제일 좋은 그러한 상황을 연출합니다. 자, 오늘은 그러면은 소보루가 맛있어 보여요? 슈크림빵이 맛있어 보입니까? 집에서 군침 돌리면은 그렇죠. 또 딸기 슈크림. 딸기 향기가 좀. 그럼 딸기부터 맛을 한번 봅시다. 딸기가 있어요. 빵빵하죠? 크기에 비해서 빵빵하니까 손으로 집을 때 묵직하다라는 그러한 착각을 일으킵니다. 그리고 사서 개봉을 하게 되면은 후회를 하죠. 항상 푹 꺼집니다. 자, 마지막까지. 아까 우리가 샌드위치를 먹었을 때 그 향하고 지금 이 슈크림하고의 향이는 다릅니다. 슈크림 향기도 나고요. 딸기 향기도 나죠. 딸기 향기는 아직 안 나요. 딸기빵에 딸기가 없다는 것은 조금 신기한 일이죠. 그렇죠. 빨간색이 아니다 이거. 그렇죠. 빨간색 딸기가 들어있을까? 상당히 좀 궁금합니다. 이 속에 딸기가 들어있을까? 제가 한번 뜯어가지고 반을 한번 쪼개보겠습니다. 손으로 하면 안 돼요. 손으로 다 달라붙고요. 달라붙습니다. 이렇게 해서 절반을 이렇게 잘라가지고 우리 여러분께 보여드릴게요. 야, 보세요.
아, 딸기가 안에 있네요, 딸기가. 딸기. 딸기잼입니다, 딸기잼. 딸기잼이고, 이거는 슈크림이죠. 슈크림하고 딸기잼하고의 맛은 어떨까 기대가 되고요. 그리고 양쪽에 이 빵이 이 잼을 이렇게 감싸 안고 있죠. 네. 이제 딸기 냄새가 납니다. 네. 딸기잼 향과 슈크림 향이 버무려져 가지고 그 한 맛이 더 강하게 느껴져요. 그리고 이 고소하고 담백한 이 밀가루 빵의 향기도 나타납니다. 자, 맛을 한번 보세요. 네. 슈크림 빵의 맛은 어떨까? 제가 맛을 또 보겠습니다. 두 가지 맛이 나죠? 네. 슈크림 빵 맛과 딸기빵, 딸기잼 빵. 네. 그러면 우리가 한 종류의 빵을 샀지만 두 가지 맛을 보는 거죠. 이게 바로 일석이조입니다. 그렇죠? 딸기 향이 상쾌 나네요. 딸기 향이 나죠? 네. 그리고 우리가 빵을 먹을 때 항상 안고가 있죠, 안고. 네. 이 슈크림이고 잼이 있는데 항상 먼저 여러분들이 필수 항목으로 거쳐가야 할 행동은 무엇인가 하면은 혀를 쭉 내밀고 한번 딱. 이렇게 먹는 게 빵에 대한 품격을 지켜주는 겁니다. 그렇죠? 그리고 맛있죠? 딸기잼이 빵 맛을 이렇게 꽉 잡고 있는 느낌이 들어요. 나름대로 빵도 잘 만들었어요. 네. 안에 이제 기포가 잘 형성이 되어 있고 쿠션감도 있어요. 그러면서도 쫀득쫀득한 맛을 유지하는 슈크림 빵이네요. 우와, 조금 전에 먹었던 이 샌드위치 빵하고는 조금 맛이 다르죠? 나름대로 보니까 잼이 많이 들어있어요. 꽉 찼네. 네, 잼이 좀 많이 들어있는 이 딸기 슈크림 빵이에요. 그래서 딸기가 앞에 들어가 있고 슈크림이 뒤에 들어가 있죠. 딸기가 많고 슈크림이 적게 들어가 있습니다. 맞습니다. 네. 보세요. 먹고 싶죠? 네네. 네, 이게 혼자 먹기는 좀 아까봐요. 그렇죠? 둘이 나눠 먹기는 좀 아쉽고 할 수 없이 혼자 먹어야 될 것 같아요. 보고 있어요. 제가 보고 있는 걸 많이 군침을 챙기면서 보고 있으세요. 네. 슈크림 빵, 야. 네, 딸기 향기가 굉장히 입속 가득 찹니다. 저는 그래, 이걸 마트에 가서 고를 때, 네. 이런 딸기가 들어있는 줄 알았어요. 근데 사실 딸기가 없더라고요. 노란색이죠. 슈크림밖에 안 보여요. 그렇죠. 노란색 슈크림, 딸기 안에 감춰져 있는 줄 알았는데, 네. 감추어져 있지 않았습니다. 항상 여러분들도 빵을 고를 때, 이 그림을 보고 빵을 사시면 안 돼요. 네, 네. 아시겠죠? 그렇죠. 라면도 그 그림 보고 그렇죠. 하는 게 아니고. 자, 또 후식. 그것이. 후식 드세요. 자. 네. 항상 빵을 먹고 난 다음에 후식으로 입가심을 해줘야 됩니다. 마늘 바게트 빵. 나름대로 실감이 있는 디자인입니다. 이 그림하고는 딱 어울려요. 어울립니다. 그런데 아까 우리가 먹었던 이 딸기 슈크림 빵은 이게 안 들어있었거든요. 네, 맞습니다. 그래서 이것은 너무 가장된 네. 이미지다. 네. 이런 거 똑같으면 되죠. 거의 똑같아요. 그러니까. 똑같아요. 색깔도. 바깥에 노릇노릇 색깔이 진짜 맛있게 보이죠. 노릇노릇 진짜 맛있는 가장 노릇노릇한 색깔. 조금 비교해 봅시다. 이게 바깥은 노릇노릇하고 네. 안은 하얗잖아요. 네. 그러면서 안에다가 버터를 약간 녹여 놨어요. 네. 맛있죠, 네, 이게? 맛있어요. 소금이 양이 많아요. 네, 생각보다 많은. 생각보다 양이 많고, 남대로 제가 이거 고를 때 살까 말까 고민했거든요. 근데 지금 생각해 보니까 잘 샀어요.
투자한 금액 대비 풍족감이 있고요. 맛도 있고요. 아주 굿 선택이었습니다. 자, 만찬을 또 드셨고, 이번에는 프리미엄 초코칩 소보로. 아마 이 안에도 초코칩이 들어있을지는 모르겠는데, 초코잼이 들어있는가? 칩하고 초코잼하고 다른 거죠, 확실히. 네. 풋풋도 상당히 커요. 크고, 롯데에서 만들어낸 건데, 나름대로 식욕감을 땡기는 그러한 구도로 잡혀져 있어요. 우리 초콜릿 느낌이 들어가지고 달달하겠다. 그렇죠. 까뭇한 게 이제 보이죠? 네. 자, 개봉을 제가 해보겠습니다. 아, 초코향이 물씬 납니다. 야, 아, 초코향이 이렇게 막 이렇게 날아오는데, 아, 초콜릿 먹기는 좀 양이 작은 것 같을 때 네. 이거 먹으면은 이거 보세요, 초콜릿 예. 느끼고 약간 그렇죠. 예. 초콜릿도 있고 약간 소보로 같은 이러한 네. 달콤한 이게 뭡니까? 네. 설탕 같은 거 붙어도 네, 있어요. 네. 색깔도 이렇게 먹음직스러운 색깔입니다. 이 마늘빵하고 비교하자면 색깔이 확연하게 차이 나죠. 네. 자, 이렇게 먹는 것도 하나의 맛있게 먹는 방법입니다. 제가 또 2등분을 해서 안쪽을 내가 한번 보겠습니다. 자, 안쪽을 보니까 잼이 좀 양이 작은 듯이 보입니다. 이게 많을지 작을지는 제가 모르겠는데, 자, 한번 받아보세요. 저쪽도 한번 또. 아, 안쪽에 잼이 좀 많이 들어있어요. 예. 자, 보세요. 야, 잼이 손으로 찝으니까, 아, 잼이 흘러내립니다. 흐르기 전에, 먼저, 혀로 핥아줘야 되겠죠. 와, 이거 잘못하다가, 땅에 털리잖아요. 진짜 아깝습니다. 땅에 털리면은 주워 먹지도 못하고, 후회가 엄청나게 크거든요. 떨어지기 전에, 이 핥아가지고 먼저 떨어짐을 방지해주세요. 야, 보세요. 이게 잼이 막 삐져나왔어요. 아까 손으로 제가 잘랐는데 보시면은 잼이 안쪽에 잼이 상당히 많이 들어가 있습니다. 이 잼의 양이 이 샌드위치하고 소보로 빵보다는 많이 들어 있어요. 가격도 싸고 부피는 크거든요. 맞습니다. 이게 가장 가성비가 좋아요. 네. 효율적이죠. 야, 잼이 상당히 많이 들어있습니다. 그쪽에 잼이 많이 안 들어있습니까? 잼 조금밖에 안 들어있는데. 아, 아쉽네요. 예, 선택의 순간이, 예. 야, 작게 먹느냐에 달려있습니다. 제게 더 양이 많은 것 같아요. 네. 이런 보시면 이게 잼이 있고, 이 잼하고 초코하고 탁 어울려가지고 입속에서 씹힐 때 그 맛은 상당하게 가중화되죠. 아, 초코향이 입안을 감돕니다. 괜찮아요. 네. 이 맛이 세 가지 맛이 납니다. 초코, 크림, 그리고 잼, 잼, 그리고 빵. 빵. 이러한 뭐 맛이 나는데, 이걸 보시면은 안쪽을 제가 한 번 더 보여드리겠어요. 안에 보시면 이 안쪽이 달라지지 않네요. 잼이 좀 들어있죠. 보시면 잼이 우리가 빵집에서 케이크를 사 먹을 때 그 케이크 끝에 붙어 있던 그 크림 있죠. 네. 그 크림하고 비슷해요. 네. 초코 케이크 크림. 초코 케이크 크림. 근데 케이크는 가격이 비싸 2만원, 3만원 하거든요. 그러니까 1,000원 들여가지고 케이크를 먹을 때 기분하고 똑같습니다. 아, 그 크림 맛이 난다. 그래서 그 크림 맛이 나죠. 그래서 종종 사 먹어야 될 것 같아요. 이걸로서 케이크, 그 비싼 케이크 맛을 대신할 수 있다. 얼마나 이 효율성이 그렇죠. 좋습니까? 네, 그렇죠. 괜찮아요.
이것은 먹으면 먹을수록 진짜 맛이 자극적입니다. 이 빵의 이런 스펀지 형성도 잘 이루어져 있어요. 뭐 공장에서 만들었겠지만 아마 이게 사람 손으로 만든 듯한 수제의 느낌이 강하게 나타납니다. 이런 공기층이 많이 형성이 되어 있죠. 공기층이 많이 형성되어 있을수록 시간과 정성이 많이 들어가 있다라는 뜻이거든요. 보세요. 야, 괜찮습니다. 빵 식감도 또 씹히는 맛이 씹히는 맛도 쫀득쫀득하면 쫄깃하면서 씹히는 감이 아주 강해요. 이 맛이 바로 제가 찾던 빵 맛입니다. 네. 자, 그리고 맛있어. 야, 이게 잼이 많아서 그런지 잼이 막 붙어 있어요. 잼이 차고 흘러 넘치는 것 같아요. 양이 많기 때문에. 이 빵은 나름대로 인기가 많아질 것 같아요. 자, 간식 드세요, 간식. 반찬. 예, 빵 먹을 때는 항상 반찬이 있어야 됩니다. 마늘 반찬이에요. 자, 그럼 우리가 빵을 우리가 먹었는데 이번에는 이 호밀라면의 면을 우리가 또 맛을 보겠습니다. 그래요? 네. 라면 빵입니까? 라면 빵이죠. 네. 자, 일단 이건 분리를 하고요. 끓이고요. 자, 라면땅을 만들어 먹어야 되는데 어떻게 해야 라면땅을 맛있게 만들어 먹겠어요? 원래 그 제조법을 한번 설명해 주세요. 라면땅 만드는 방법은 다양합니다. 뿌셔뿌셔 아시죠? 막 뿌셔뿌셔 해가지고 스프를 착 뿌려서 먹는 것도 괜찮고 아니면 이렇게 점잖게 잘라서 하나씩 집어 먹는 것도 괜찮고. 자, 이것은 어떤 맛이 날까? 저희들이 한번 맛을 보겠습니다. 무슨 맛이라고나 할까? 네, 뭐 라면 맛이겠죠. 네. 뭐 다른 호밀과자, 호밀빵. 색깔도 좀 누렇죠. 네, 누렇고 좀 거무스름하고. 네, 무스름하고. 자, 일단 먼저 우리 맛을 한번 봅시다. 네. 완전 생으로. 네, 생으로 맛을 한번 보세요. 생으로 먹어요. 우리가 맨날 물에 넣어서 삶아서 먹었지만 이런 생으로 먹을 때의 맛은 어떨까? 야, 상당히 강도가 강해요. 네. 일반 라면의 자를 때의 그 강도보다 이게 훨씬 셉니다. 네. 이 쪼개지는 소리가 들리죠? 네. 고소하죠? 네. 씹어서 고소해요. 이게 호밀이에요. 호밀빵, 호밀로 만든 맥주, 호밀 쿠키. 호밀 쿠키, 호밀 라면. 라면. 그래서 이게 상당하게 밀이 하나 고급 밀이에요. 생으로 먹었을 때도 괜찮죠? 고소하죠? 이 씹힐 때의 맛, 이빨을 진동시킬 때, 느낌이 달라요. 예. 씹을 때. 이 씹힐 때의 소리도 경쾌합니다. 그렇죠? 괜찮아요. 이것도 가격이 한 1,500원, 1,500원 정도 하죠. 네. 이것도 한 1,200, 300원 정도 하고. 맛있어요. 맛있죠? 이거, 반찬. 반찬. 네, 하나 드세요. 네, 반찬. 네.
생으로 먹었을 때 이 맛하고 이 과자를 먹었을 때 맛하고는 전혀 이질감이 없어요. 동등한 그 위치를 차지하고 있습니다. 이걸 생으로 먹었을 때 맛이 더 좋은 것 같아요. 그렇죠? 제가 앞으로 과자 사러 간다 하게 되면은 호밀라면을 사러 간다 하고 이제 그렇게 이해를 해 주시기 바랍니다. 마트에 가서 과자 사올게 하면은 제가 호밀라면을 사오는 겁니다. 예. 아, 이게 생으로 먹으니까 정말 고소해요. 아, 힘도 좋아야 되고. 과자, 빵, 자, 그런 맛이 다릅니다. 그렇죠. 과자, 빵, 라면 세 가지를 다 먹는 느낌. 기존에 라면 그 면하고는 다릅니다, 이거. 완전 그냥 일 자체가 그냥 그렇죠. 밀 자체가 바로 보약이에요, 보약. 이 밀을 어디까지 구하겠습니까? 호밀은 우리나라에서도 구하기가 힘들어요. 자, 이번에는 우리가 뿌셔뿌셔를 만들어가지고 한번 익어볼게요. 조그만하게 이렇게 조그만하게 국물 내고 자, 수프를 이렇게 뿌려서 먹습니다. 자, 뿌셔뿌셔. 맛있겠죠? 이렇게 스프하고 면하고 같이 먹으면 진짜 맛있어요. 자, 맛 한번 보세요. 네. 이렇게 해서 이 면에다가 고춧가루를 뿌려서 이렇게 자, 건배. 건배. 라면 땅 건배. 예. 매콤하죠? 매콤하고 고소하고. 그렇죠. 매콤하고 고소하고 청양 고추가 들어가서 그런지 상당히 맵습니다. 그렇죠? 맛있죠? 그냥 맛있는. 이게 더 맛있는 것 같아요. 예? 진짜 가서 식빵에 고창 발라먹는 느낌. 예. 이게 바로 식빵에 고추장 발라 먹는다 그러한 분위기를 지금 내고 있어요. 자, 우리 자, 또